హలో గాయస్, వెల్కమ్ టు మన యువ రైతు ఛానల్. ఈరోజు మన కోళ్ళ ఫారంలో ఫీడ్ ఎలా పోయాలో చూడడం. చాలామంది బకెట్లతో వస్తుంటారు, కానీ ఈజీ మెథడ్ ఇది. ఇలా మన ఇంట్లో బియ్యం బస్తాలు ఉంటాయి కదా, బియ్యం బస్తా తీసుకొచ్చి స్టాండర్డ్ ఉంటాయి బియ్యం బస్తా, ఇలా ఓపెన్ చేసి 75 కిలోల బస్తా ఇది. 75 కిలోల బస్తా 3 భాగాలు చేస్తాడు, అంటే 25 కిలోలు ఒక బ్యాగ్ పోస్తాడు అనమాట. అలా నింపుకుంటున్నాడు చూడండి, ఇలా ఈజీగా పోసేస్తున్నాడు. నింపుకుంటే ఆల్మోస్ట్ ఒక 5-6 ఫీడర్లు నింపుతాయి, ఈజీగా వర్క్ అయిపోతుంది. ఇట్లా చాలామంది బకెట్లో పోసుకొని మళ్ళీ బకెట్ నుంచి వెళ్ళి ఇట్లా మోసుడు ఇబ్బంది అవుతుంది. బకెట్ బర్గే చాలా ఉంటుంది. ఇట్లయితే బస్తా బర్గ్ ఏముండదు, ఈజీగా చేసుకోవచ్చు వర్క్.